วัสดีครับพี่น้องครับ มื้อนี้เป็นวันที่ 25 พฤศจิกายน 2565 ตอนนี้เวลา 6 โมงตรงครับ พี่น้องบ่ต้องแปลกใจเด้อ มื้อนี้ผมมาแต่เช้า เพราะว่ามื้อนี้ผมมีภารกิจที่ต้องเดินทางไปทางอำเภอปางกู่ ขุขันธ์ ขุนหาญครับ ก็เลยออกมาแต่เช้า มา พี่น้องสนามแตกแล้วครับมื้อนี้ครับ คิดว่าได้สายเนี่ย ช่องใหญ่ๆน่าสิมาครับ บ่ว่าจะเป็นสุทธิวัฒน์ฟาร์ม หรือไอ้งัวแดง หรือช่องใหญ่ๆเพิ่นสิมาอยู่มื้อนี้ ผมคิดว่านะ แต่ผมมาถ่ายก่อนนะ มื้อนี้สนามแตกพี่น้องครับ แดงจึ่งขึ่ง แนมไปนี่เห็นแต่หัวคนกับงัวครับ โอ้ ยาวจะฮอดต้นน้ำสาครับ บ่เคยตื่นสายขนาดนี้ครับพี่น้องเด้อ มื้อนี้มาแต่เช้า โอ้ย งัวหลายก็มี งัวแฟนซีก็มีมื้อนี้ครับ งัวแฟนซีก็มี พุ้นนะ ส่วนราคาเดี๋ยวผมสิไปถามอีกทีนึงเด้อพี่น้องเด้อ แต่ส่วนมากเป็นงัวแดงหลายมื้อนี้ แนมไปมีแต่งัวสีแดงๆครับผม เข้ามาแล้วก็อย่าลืมกดไลค์ กดติดตาม กดแชร์ผมนิดนึงครับผม ขอบคุณครับผม พี่น้องครับ เปิดหัวสนามครับ เปิดโคกแม่ลูกเนาะ เปิดโคกแม่ลูก แม่ลูกเถิก ลูกเถิกบ่ บราห์มันบ่เลยไหน ติดบราซิลเนี่ย หูกระทบบ่ หูกระทบ หูกระทบ เปิดตัวแรกเลยครับ ลูกผู้เนาะ ลูกผู้ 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 เปิดหัวสนามนี่แหละครับพี่น้องครับ งัวของอ้ายน้องเขานี่แหละ เปิดตัวแรก แม่เราก็ส่งลูกงามอยู่ตัวละลูก แล้วเป็นตัวแม่เนาะ เปิดเท่าไหร่น้องตัวนี้เอา 55 55,000 เนาะ ลูกตัวที่ใดของเราเนี่ย ลูกว่ามัน ลูก ลูกตัวที่ สอง ลูกที่สองเลยเนาะ 55 เนาะ โครงแม่ใหญ่ เฟรมแม่ใหญ่พี่น้องครับ ผู้ใดมองหาอยู่ รับประกันได้ แต่ว่านมมันใหญ่หน่อยนึงเนาะ นมมันใหญ่ เป็นงัวทรงนี้เนาะ เอิ้นงัวโครงใหญ่ มันสิเป็นแบบนี้ล่ะ งัวโครงใหญ่ หางยาวลามดินนะ 55,000 55,000 เนาะ แม่น สายหู เบิ่งขาโบดทุกอย่างเนาะ ครบเครื่องหมดทุกอย่างเลยนะ ขาออกโบด โบดได้ ส่งลูกโบดเนาะ แม่น แต่ลูกตัวผู้ นมซีน้ำลังได้ครับผม มา ใส่เบอร์มา เท่านี้มีอีกบ่ มีอีกบ่ เท่านั้น มันหลาย เอาตัวเดียวเนาะ มันหลายพอเนาะ เอาจองแจงๆ มันบ่เป็นตาทาย เอาตัวนี้ก่อน เอาใส่เบอร์มา เท่านี้มา 0844 0844 759 759 768 768 งัวจากโพธิ์ศรีสุวรรณเด้อ ผู้ใดมองหาแม่พันธุ์หูโบด แม่เราหูโบดเห็นบ่ ขาโบด ข้อแข้งข้อขา ข้อหน้าข้อหลังได้ทุกอย่างเนาะ รับประกันทุกอย่างเนาะ 55,000 ต่อรองได้อีก คุยกันได้ คุยกันได้ เบิ่งท้ายหน้าให้เบิ่งครับผม มื้อนี้สิไปเร็วๆหน่อยหนึ่ง เพราะพี่น้อง เพราะว่าผมตื่นแต่เช้า ไป เดี๋ยวสิพาไปเบิ่งตัวต่อไปเด้อ ให้หมาน ให้หมานน้อง ให้หมาน ให้หมานวันนี้ ไฟก็ยังบ่ทันปิดเลย ผมมาแต่เช้ามื้อนี้ 95 ได้บ่ 97 ไป 98 99 เดี๋ยว ยังตัวต่อไปก่อน สายขุนครับพี่น้อง สายเลี้ยงเนาะ สายเลี้ยง สายเลี้ยง แม่ลูกเหรอพ่อ แม่ลูก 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 ลูกเถิกเนาะ ลูกเถิก ป๊าด ลูกยังหล่อเลยว่ะ ติดโบดลูกได้แล้วพ่อ ลูกบัก เอ้ย ซีไว้บ่ ตัวงามบ่ บักใดนี่ เคฟบ่ ป๊าด พี่น้อง งามเด้อพี่น้องเด้อ งัวแม่ลูกคู่นี่ คมนี่ ลูกหลอดจำชื่อบ่ได้บ่ โครงสร้างดีนะพ่อเนาะ โครงสร้างดี แต่เป็นตัวผู้ เดือนละ จักเดือนละ 8 เดือน 8 เดือนบ่ เบิ่งท้ายเครื่องแม่เราให้เบิ่ง หางลามดินครับพี่น้องครับ แม่เราส่งลูกดี ลูก 8 เดือนเพิ่นว่า ลูก 8 เดือนแล้ว เปิดเท่าไหร่ล่ะพ่อ เปิดเท่าไหร่ 58 ก็คือ 58 บ่ ราคานี้ยังต่อได้อยู่เนาะ ต่อได้อยู่ เป็นลูกผู้เด้อพี่น้องเด้อ ลูกผู้ ลูกผู้ ลูกตัวเท่าไหร่แล้วของแม่เราเนี่ย ลูกตัวที่สาม ตัวที่สามบ่ ท้องว่างอยู่เนาะ ท้องว่าง ท้องว่างเนาะ ท้องว่างอยู่ครับพี่น้องครับ เราส่งลูกงามอยู่ แต่ว่าลูกเราเป็นตัวผู้เด้อพี่น้องครับ น้ำลังแม่เราได้ครับ ยาว นมซีน้ำลังดี แข้งขาโบดติดหู พุ้นนะ โบด โบด โบดชัดๆเลยนะ ข้อแข้งข้อขา ข้อหน้าข้อหลังดีหมดทุกอย่างแล้วพ่อเนาะ ใส่เบอร์มาพ่อนี่พ่อ โทรศัพท์เจ้า 0 061 061 223 223 7091 7091 บ้านไหนล่ะพ่อ งัว บ้านหนองหว้า ตำบลหัวช้าง อุทุมพร เนาะ อุทุมพรเนาะ เพิ่นมาประจำ ครับผม ประจำเลย มาประจำครับ เออ เอาให้มาเด้อพ่อเด้อมื้อนี้เด้อ ครับ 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 พี่น้องมื้อนี้เด้อ ถืกใจพวกสายเลี้ยงแฮงมื้อนี้ สายขุนสายเลี้ยง มีแต่งัวผู้เลย ร้อยละ 80 เปอร์เซ็นต์ มื้อนี้เป็นงัวตัวผู้หมดเลยครับพี่น้องครับ ใช่ล่ะคุณพ่อ พี่ เปิดเท่าไหร่พี่ 30,000 กว่าครับ 30,000 บ่ ครับ ลูกแม่บ่ แม่ลูก แม่ลูก 30,000 เนาะ บ่ ตัวเดียว แม่ลูก ตัวเดียวบ่ แม่ลูกมัน 50,000 กว่า ลูกมันอยู่ไสล่ะ ฮะ ลูกมันอยู่พุ่นบ่ นี่แม่มัน นี่ลูกมัน นี่แม่มัน นี่ลูกมัน อ๋อ 50,000 กว่า เปิด 50,000 เท่าไหร่ก็ 55,000 55,000 เนาะ เป็นงัวตัวผู้นะครับพี่น้องครับ มื้อนี้สายขุนเนาะ มีแต่งัวตัวผู้เลยมื้อนี้ สายขุนเลยมื้อนี้ เอฟซีทางบ้านถามหาสายขุนมื้อนี้ เอาให้จุใจเลยมื้อนี้ครับ 55,000 เนาะพี่เนาะ 55,000 ต่อรองได้ ต่อรองกันได้ เออ แต่ว่าหลังแอ่นหน่อยหนึ่งนะพี่น้องตัวนี้ 55,000 หลังแอ่นหน่อยหนึ่ง สายหู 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 โอ้ ตำหนิแน่ ตำหนิแน่ เป็นตุ่มหน่อยหนึ่งเนาะ ตุ่มหน่อย เศร้าอะเนาะ เศร้าอะเนาะ เศร้าหน่อยนะ 55,000 ต่อได้อยู่เนาะพี่เนาะ แม่ละโค้งเฟรมใหญ่เนาะ งัวเฟรมใหญ่ นมสี่ น้ำลางได้ครับ ลูกตัวใดล่ะพี่ ตัวแรกเนาะ เอาใส่เบอร์มาพี่ 085 085 ฮะ 085 778 778 6861 6861 เออ พี่น้องมักกะโทรมาเลยครับ เดี๋ยวผมยิงสัญญาณตัวนี้แป๊บหนึ่ง รอสัญญาณแป๊บหนึ่งครับผม เออ หนังหนาดีครับ ซาใหญ่ครับผม ครับ ได้ ต่อได้นะพี่เนาะ ต่อได้ พี่น้องมื้อนี้เด้อ ถืกใจพวกสายเลี้ยงแฮงมื้อนี้ สายขุนสายเลี้ยง มีแต่งัวผู้เลย ร้อยละ 80 เปอร์เซ็นต์ มื้อนี้เป็นงัวตัวผู้หมดเลยครับพี่น้องครับ ใช่ล่ะคุณพ่อ พี่ เปิดเท่าไหร่พี่ 30,000 กว่าครับ 30,000 บ่ ครับ ลูกแม่บ่ แม่ลูก แม่ลูก 30,000 เนาะ บ่ ตัวเดียว แม่ลูก ตัวเดียวบ่ แม่ลูกมัน 50,000 กว่า ลูกมันอยู่ไสล่ะ ฮะ ลูกมันอยู่พุ่นบ่ นี่แม่มัน นี่ลูกมัน นี่แม่มัน นี่ลูกมัน อ๋อ 50,000 กว่า เปิด 50,000 เท่าไหร่ก็ 55,000 55,000 เนาะ เป็นงัวตัวผู้นะครับพี่น้องครับ มื้อนี้สายขุนเนาะ มีแต่งัวตัวผู้เลยมื้อนี้ สายขุนเลยมื้อนี้ เอฟซีทางบ้านถามหาสายขุนมื้อนี้ เอาให้จุใจเลยมื้อนี้ครับ 55,000 เนาะพี่เนาะ 55,000 ต่อรองได้ ต่อรองกันได้ เออ แต่ว่าหลังแอ่นหน่อยหนึ่งนะพี่น้องตัวนี้ 55,000 หลังแอ่นหน่อยหนึ่ง สายหู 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 โอ้ ตำหนิแน่ ตำหนิแน่ เป็นตุ่มหน่อยหนึ่งเนาะ ตุ่มหน่อย เศร้าอะเนาะ เศร้าอะเนาะ เศร้าหน่อยนะ 55,000 ต่อได้อยู่เนาะพี่เนาะ แม่ละโค้งเฟรมใหญ่เนาะ งัวเฟรมใหญ่ นมสี่ น้ำลางได้ครับ ลูกตัวใดล่ะพี่ ตัวแรกเนาะ เอาใส่เบอร์มาพี่ 085 085 ฮะ 085 778 778 6861 6861 เออ พี่น้องมักกะโทรมาเลยครับ เดี๋ยวผมยิงสัญญาณตัวนี้แป๊บหนึ่ง รอสัญญาณแป๊บหนึ่งครับผม เออ หนังหนาดีครับ ซาใหญ่ครับผม ครับ ได้ ต่อได้นะพี่เนาะ ต่อได้ มาเบิ่งพี่น้องครับ เบิ่งงัวท้องเด้อพี่น้องเด้อ แต่ว่ามีใบมีหลอดเนาะ มีใบมีหลอด เออ หน้าตาเราใหญ่ๆ นี่แหละครับ เฟรมใหญ่ๆ ท้องได้รอบนึงแล้วเราวะ ท้องบักใดอะพี่ มีใบไหมบ่ โคเช่บ่ หางยาวลามดินครับ ท้องรอบนึงแล้วเราวะ แต่ใบหลอดว่ามีมาบ่หรือไง ใบหลอดมีครับ มาเบิ่งนี่ โอ้ย วัวเฟรมใหญ่พี่น้องครับ ท้องได้รอบนึงแล้ว เปิดของมึงเนี่ยครับ เพื่อพี่น้องทางบ้านเพิ่นมักนำกันนะ โอ้ ขาโบดพี่น้อง ขาทรงยืนดีแม่ง ตรงนี้ ตรงนี้ ประกันตรงนี้ เออ เปิดเลยครับ เปิดเลย เออ ตัวนี้ไอ้ใบรับประกันเพิ่น 30 ตุลา คาดว่าสิออก 24 สิงหา 65 เอ้ย 66 โอเค ตัวนี้ท้องได้หนึ่งรอบแล้วครับ รับประกันทุกอย่าง โอ้ สวย น้ำลางเกลือเหง้า เหง้าพลังดี นมสีน้ำลางดี ขาบ่มีตำหนิเนาะ บ่ บ่ บ่มีตำหนิเนาะ เครื่องดำ เครื่องดำได้ครับ สูงประมาณ 100 เท่าใดได้บ่ ประมาณ 107 140 ได้เนาะ 40 ปลายเนาะ 140 ปลาย ในท้องนี่พ่อเช่ ลูกตัวเท่าใดล่ะพี่ ฮะ ลูกตัวที่ใดในท้องเพิ่น ตัวที่สาม ตัวที่สามเนาะ พ่อเช่เด้อพี่น้องเด้อ ให้เท่าใดแล้วลูก ผู้ใดมองหาบ่ต้องไปซื้อน้ำเชื่อเลย เป็นหยัง ในท้องนี่ ในงัวนี่คือมีลูกแล้ว ลูกพ่อเช่ รับประกันทุกอย่าง เบิ่งท้ายยาวมันครับ สูง 140 ปลายนิดนึง เปิดเท่าไหร่พี่ เปิดไป 60 60,000 เนาะ 60,000 ราคานี่รอดได้บ่ รอดได้นิดนึง เออ รอดได้นิดนึงกันนะ พี่น้องมักกะโทรมาครับพี่น้อง หางลามดินครับ ข้อแข้งข้อขา ตำหนิบ่มีเนาะ มีตำหนิ มีตำหนิ รับประกันทุกอย่างเนาะครับเนาะ ท้องหนึ่งรอบแล้ว หนึ่งรอบ มีใบผสม มีใบมีหลอดให้ ลูกพ่อเช่ ลูกตัวที่สองเนาะ ลูกตัวแรก ลูกตัวที่สามบ่ อ๋อ ลูกตัวที่สาม เออ แสดงว่าแม่เราส่งลูกงามนะ เอาใส่เบอร์มาพี่ โทรศัพท์พี่ 062 062 162 162 0714 0714 คุณพี่หยังล่ะครับผม พี่เกียง พี่เกียงเนาะ เออ เรามาประจำ ผมจำเราได้อยู่ เพิ่นเอาตัวงัวงามมาขาย แต่ว่ามื้อนี้ ห่วย ตั้งห้องยังไงนั่ง ปาด แม่ใหญ่เลยมื้อนี้ ถ่ายงัวต้องระวังนิดนึงพี่น้องครับ งัวแต่ซื้อซาไว้เนาะ งัวซ้ำไว้เด้ ต้องระวังนิดนึง ขอบคุณหลายพี่เด้อ พี่เกียง ให้หมานพี่นี่ พี่เกียงครับ มาเบิ่งพี่น้องครับ เบิ่งงัวท้องเด้อพี่น้องเด้อ แต่ว่ามีใบมีหลอดเนาะ มีใบมีหลอด เออ หน้าตาเราใหญ่ๆ นี่แหละครับ เฟรมใหญ่ๆ ท้องได้รอบนึงแล้วเราวะ ท้องบักใดพี่ มีใบไหมบ่ โคเช่บ่ หางยาวลามดินครับ ท้องรอบนึงแล้วเราวะ แต่ใบหลอดว่ามีมาบ่หรือไง หลอดมีครับ มาเบิ่งนี่ โอ้ วัวเฟรมใหญ่พี่น้องครับ ท้องได้รอบนึงแล้ว เปิดของมึงเนี่ยครับ เพื่อพี่น้องทางบ้านเพิ่นมักนำกันนะ โอ้ ขาโบดพี่น้อง ขาทรงยืนดีแม่ง มีตำหนิ ประกันตำหนิ เออ เปิดเลยครับ เปิดเลย เออ ตัวนี้ไอ้ใบรับประกันเพิ่น 30 ตุลา คาดว่าสิออก 24 สิงหา 65 เอ้ย 66 พ่อเช่ ตัวนี้ท้องได้หนึ่งรอบแล้วครับ รับประกันทุกอย่าง โอ้ สวย น้ำลางเกลือเงา เงาพลังดี นมสีน้ำลางดี ขาบ่มีตำหนิเนาะ บ่ บ่ บ่มีตำหนิเนาะ เออ เครื่องดำ เครื่องดำได้ครับ สูงประมาณ 100 เท่าใดได้บ่ ประมาณ 107 140 ได้เนาะ 40 ปลายเนาะ 140 ปลาย ในท้องนี่พ่อเช่ ลูกตัวเท่าใดล่ะพี่ ฮะ ลูกตัวที่ใดในท้องเพิ่น ตัวที่สาม ตัวที่สามเนาะ พ่อเช่เด้อพี่น้องเด้อ ให้เท่าใดแล้วลูก ผู้ใดมองหาบ่ต้องไปซื้อน้ำเชื่อเลย เป็นหยัง ในท้องนี่ งัวไทย ในงัวนี่คือมีลูกแล้ว ลูกพ่อเช่ รับประกันทุกอย่าง เบิ่งท้ายยาวมันครับ สูง 140 ปลายนิดนึง เปิดเท่าไหร่พี่ เปิดไป 60 60,000 เนาะ 60,000 ราคานี่รอดได้บ่ รอดได้นิดนึง เออ รอดได้นิดนึงกันนะ พี่น้องมักกะโทรมาครับพี่น้อง หางลามดินครับ ข้อแข้งข้อขา ตำหนิบ่มีเนาะ มีตำหนิ มีตำหนิ รับประกันทุกอย่างเนาะครับเนาะ ท้องหนึ่งรอบแล้ว หนึ่งรอบ มีใบผสม มีใบมีหลอดให้ ลูกพ่อเช่ ลูกตัวที่สองเนาะ ลูกตัวแรก ลูกตัวที่สามบ่ อ๋อ ลูกตัวที่สาม เออ แสดงว่าแม่เราส่งลูกงามนะ เอาใส่เบอร์มาพี่ โทรศัพท์พี่ 062 062 162 162 0714 0714 คุณพี่หยังล่ะครับผม พี่เกียง พี่เกียงเนาะ เออ เรามาประจำ ผมจำเราได้อยู่ เพิ่นเอาตัวงัวงามมาขาย แต่ว่ามื้อนี้ ห่วย ตั้งห้องยังไงนั่ง ปาด แม่ใหญ่เลยมื้อนี้ ถ่ายงัวต้องระวังนิดนึงพี่น้องครับ งัวแต่ซื้อซาไว้เนาะ งัวซ้ำไว้เด้ ต้องระวังนิดนึง ขอบคุณหลายพี่เด้อ พี่เกียง ให้หมานพี่นี่ พี่เกียงครับ มาเบิ่งอ้ายไส้เด้อพี่น้องเด้อ อ้ายไส้เราฮักแพงกันน่ะ เออ สายขุนเนาะพี่น้องเนาะ สายขุน สายขุน เท่าไหร่ก่อนพี่ 21,000 21,000 เด้อ สายขุน 21,000 นะ งัวหอยตุ๊ ในหอยตุ๊พี่น้องครับ เพิ่นเอามาประจำ 21,000 จักเดือนละนี่ จักเดือนละ 9 เดือนแล้วบ่ เออ พี่น้องมองหาเด้อ สายขุน เท่านี้สายขุน เป็นพ่อพันธุ์คือสิบ่ผ่านเนาะ เฮ้ยพี่ เป็นพ่อพันธุ์บ่ผ่านเนาะ เบิ่งลักษณะแล้ว ครับ เบิ่งเอาสายขุนนั่นล่ะ สายขุนดีกว่าเนาะ ครับ สายขุน 21,000 น่ะ ครับ ราคานี้ยังต่อได้อยู่เนาะ ต่อได้ครับ ต่อได้ สายตัวต่อไปเปิดไปเลย ครับ แม่นี่ล่ะ ครับ แม่นี่ แม่นี่เท่าใด แม่นี่ 26,000 ครับ 26,000 ท้องแล้วบ่ ยังครับ บ่ได้ แต่มันขึ้นแล้วครับ ขึ้นเจ้าคือบ่ตอกมัน ตัวนี้ 26,000 ตัวนี้ 26,000 ผมว่ามันมีลูกมันยังนี่ เคยมีลูกว่าสี่ตัวแล้วครับ โอ้ย ลูกสี่ตัวนะ เอานมขึ้นใหญ่แหละ แสดงว่าเราแยกลูกไว้บ่ หลายคนกันแล้วครับ แยกลูกไว้บ่ ครับ แยกลูก แม่โค้งนี่ก็เนาะ ตีเป็นแม่โค้งเนาะ ครับ ตีงัวโค้ง ตีงัวโค้งเนาะ ครับ ตีงัวโค้ง เป็นงัวสายขุน สายขุน 26,000 ครับ ราคานี่เป็นงัวสายเนื้อพี่น้องครับ ครับ เออ ใส่ตัวใดอีก ตัวนี้มีอีกบ่ ตัวแดงๆ ตัวแดงแม่นบ่ ขายเขาไปหรอ ขายไปแล้วบ่ ครับ ตัวแดงขายหลายปานใด ขาย 18,500 ป๊าด 18,500 พี่น้องครับ มื้อนี้เอาให้จุใจเลย สายขุน สายโค้ง สายเลี้ยง มา ใส่เบอร์มาพี่ 090 090 84 84 55 55 939 939 นายห้อยตุ๊ ครับ จำบ่ได้ครับผม บุรีรัมย์ เออ จำหน้าเราได้เด้อพี่น้องเด้อ เออ เรามาสายโค้งสายเนื้อ ตอนนั้นขายไปเนาะพี่เนาะ ครับ ขายไปแล้ว เอา ให้มานะพี่เด้อมื้อนี้ครับ ครับ ขอทีมงานโชคดี โชคดียูทูบไทยแลนด์ครับผม